លទ្ធផលបណ្ដោះអាសន្នក្នុងការបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សាឃុំសង្កាត់ឆ្នាំ2022ដោយគ្នាទៅនឹងលទ្ធផលបោះឆ្នោតឆ្នាំ2019ដល់ប្រាំបីដែរពូលគឺគណៈបពាជិជនកម្ពុជាដែលកំពុងតែគ្រប់គ្រងអំណាចនោះមានសម្លេងគ្រប់គ្រងនាំមុខស្ទើរតែគ្រប់ការិយាល័យបោះឆ្នោតនៅទូទាំងប្រទេសចំនួនជាង 20,000 ប៉ុនកន្លែងស្របពេលដែលគណៈបកសង្គ្រោះជាតិដែលជាគណៈបកប្រឆាំងមានសក្តានុពលត្រូវបានគេបន្តបិទគតុបចេញពីទីលានប្រកួតនោះគណៈបកប្រឆាំងដែលមានអ្នកគ្រប់គ្រងប្រហាប្រហែលនឹងគណៈបកកណ្ដាលអំណាចដែរនោះត្រូវបានតឡាការកំពូលរំលាយចេញពីឆាកនយោបាយចាប់តាំងពីចុងឆ្នាំ2017មកចរន្តនេះជំរុញឲ្យក្បាលម៉ាស៊ីនរៀបចំការបោះឆ្នោតកោជបដែលធ្លាប់តែមានតុល្យភាពអំណាចតាមរូបមន្តបួនមួយនោះត្រូវជំនួសមកវិញដោយមន្ត្រីជាន់ខ្
ដោយសាររដ្ឋអាមេរិកនិងសហភាពអឺរ៉ុបប្រកាសមិនទទួលស្គាល់ក្រោយពីកាត់ផ្តាច់ចំនួនទាំងស្រុងពីកោជបរួចមកបញ្ហានេះប្រទេសប្លុកលោកសេរីបានសម្អាងថាការបិទគប់គណៈបពប្រឆាំងដែលមានកម្លាំងបហាបហែលមិនឲ្យចូលរួមប្រកួតកម្ពុជានៅជាតំណើរការបោះឆ្នោតប្រជាធិបតេយ្យ ដោយឡែកការបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សាឃុំសង្កាត់អាណត្តិទី5ដែលទើបនឹងបិទបញ្ចប់នៅថ្ងៃអាទិត្យសប្តាហ៍មុននេះជាលទ្ធផលបណ្ដោះអាសន្នដំណែងប្រធានក្រុមប្រឹក្សាឃុំសង្កាត់ទូទាំងប្រទេសចំនួន1652បានធ្លាក់ទៅក្នុងការគ្រប់គ្រងរបស់គណៈបកកណ្ដាលអំណាចស្ទើរតែទាំងអស់ ដោយឡែកគណៈបកដេញតាមពីក្រោយគឺគណៈបកភ្លើងទៀនដែលពីមុនជាគណៈបកសំរងស៊ីនោះទទួលបានតំណែងមេឃុំតែ4ប៉ុណ្ណោះខណៈការបោះឆ្នោតនៅឆ្នាំ2012គណៈបកនេះបានគ្រប់គ្រងតំណែងមេឃុំឬក៏ចៅសង្កាត់សរុបចំនួន22 ជារងមួយនៃបញ្ហានេះក្រុមអង្គការសង្គមស៊ីវិលនិងអ្នកនយោបាយក្រៅរដ្ឋាភិបាលមួយចំនួនបានរកឃើញថាការបោះឆ្នោតអាណត្តិនេះមិនឆ្លុះបញ្ចាំងពីឆន្ទៈពិតប្រាកដរបស់ប្រជាពលរដ្ឋនោះទីក្រុមអង្គការទាំងនោះបានសម្អាងថានៅថ្ងៃបោះឆ្នោតការិយាល័យមួយចំនួនមានវត្តមានមេភូមិនិងមន្ត្រីនគរបាលខ្លះនៅស្រង់ឈ្មោះអ្នកទៅបោះឆ្នោតដែលករណីនេះពួកគេថា ជារូបភាពគម្រាមកំហែងដល់ការសម្រេចចិត្តរបស់អ្នកបោះឆ្នោតមួយវិញទៀតពួកគេសម្អាងពីការរកឃើញផងដែរពីភាពមិនប្រក្រតីមួយចំនួនទៀតគឺការិយាល័យខ្លះបានបិទទ្វារបិទបង្អួចហើយបណ្តេញអ្នកសង្កេតការមិនឲ្យថតរូបឬក៏នៅកន្លែងរាប់សន្លឹកឆ្នោតនោះទីដែលការនេះពួកគេថាបានជះឥទ្ធិពលដល់ភាពសេរីត្រឹមត្រូវនិងយុត្តិធម៌សម្រាប់លទ្ធផលបោះឆ្នោតនៅពេលនេះតែយ៉ាងណាប្រធានកោជបោលោក ប្រជាជនបានថ្លែងនៅក្នុងកិច្ចប្រជុំបន្ទាន់មួយក្រោយបិទបញ្ចប់ការរាប់សន្លឹកឆ្នោតកាលពីល្ងាចថ្ងៃអាទិត្យថាការបោះឆ្នោតបានដំណើរការទៅដោយមានសណ្ដាប់ធ្នាប់ល្អគ្មានការគម្រាមកំហែងនិងមានតម្លាភាពប្រហែលជាគ្មានការបោះឆ្នោតណាដែលត្រង់បំផុតជាងការបោះឆ្នោតនៅកម្ពុជាដែលរាប់នៅការិយាល័យបោះឆ្នោតនោះទេបាននេះដល់ព័ត៌មានបានមកគឺស្ដែងចេញអំពីលទ្ធផលឃើញទាំងអស់គ្នា มันอาจเลี่ยมอันที่มีนาปลอมตะกอตีพีบจำรงจำรานนี้บันเจ้าที่สมนุษย์ถ้าแต่การบอชนาวปีนี้ประดอลมีเรียนเอาไว้คลาดอนเนี่ยในยุบายในยุบปฏิบัติองค์การคลอมเมอร์การบอชนาวไทยในฟอยลูกซัมกุนทิมีลึกแรงถ้าปัญหาได้บันการล้างบรรดาลมกปีกตาจำบองใบในขนงนูมกปีสถาบันโกจูโบ ว่าพิบไอกรีดเป็นลิงรีไอกรมเนี่ยนโยบายได้ตัวพอลประยาวปีกาบอชนาวในกราวรัฐบาลนู้มันเจ็ดฟุกการวมคณีแต่ไม่บังการสำเร็จแต่มวยเตรียมตีและคันหรือก็สนาทูวิสาตนะกรรมฉบับแต่ปุกเกิดคิดหาจะดามจอมบ่งกอการกลมเรียมกําไฮมุนเปปุกเกโจปกวดนั่งมวยเตียดอาจมอกปีกามันอาเปือดัมใบดัมกอลประยายรวมระบบเนี่ยนโยบายได้เปลี่ยน លោកយល់ថាបញ្ហានេះនឹងកើតឡើងក្រោយការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រដែលគ្រោងធ្វើនៅឆ្នាំ2023ខាងមុខនេះម្ដងទៀតបើក្រុមអ្នកនយោបាយនៅក្រៅរដ្ឋាភិបាលនៅតែមិនអាចធ្វើការរួមគ្នាបាននោះ
dương rùm hết các thứ sao lại tham thầy đầm bấy ở biển dưới xuống được ok có mỏi chết là xe thì mùi tí tí bánh hà nữ ca cầm riêng phái dân thư mấy ca bây giờ năng hay tầm la phiếp với dân á hay là dân thư ca tới bị xua và bị xua chân hay vợ chân hay bà ta chân cả nạ bạc phần lương tiền ca bị thương ngay chân bù cứ cười ca bỏ chân nào mùi thương ngay bản chân chức đây thay lành ca mùi chặt tục là tập hòa bỏ chân nào đi thà mần chân lâu bánh chân bị chân tiện nè gom trở tì đói xâm an thà là tập hòa ni ca chân bị ca kịp sân cọt bấm phật bấm phây bị à nhà thô chạp tạm bị ca riêp chom bánh chi bay kỳ chuẩn rô hốt đọt đạ bánh chi nè sân kết ca bánh thay bì nì nè nông bì kà nạ bạ phân lương tiên cư lục thay chi thà bán chặt tục là tập hòa bỏ chân nào nở bì nì thà chi rương ạc gọt chiên chân nằm bì bọn đập bì từ tiệt ศาสตราจารย์จิสานยุบายลูกแอมสวรรณราบันมือคืนท่าและตะพอลบอชนาทบันดาอัศรันในอนันต์นี้โดยคณีเตือนนังและตะพอลบอชนาทชนำปีปอนดปีได้ได้มันอาจยกเชยจิมเนียหรือปะการนำนายบานุตีก็โดยซาตาจะรันใบบะระบอเนี่ยปะจีตะปไตลูกกึศหากับบอชนาทโดยชนำปีปอนมาเผยใบขังมุกเนี่ยปะจีตะปไตก็เนื้อไตมันอาจดันดาวมันปะจีประยุพีปีคณะปะการนำนายดัดได้ บ่าวจะรันไปบ้านนี่ในไต้บันโตโอบันไลนูจะรันไปบ้านนั่นคือจองมาหายจะเอาก่อนนั่นเจ้ารวมเคลียร์มาเอารวมเคลียร์ที่ก่อนมันอาจจะหายจากต่อสู้หรือก็เตียนเยี่ยมไปเจอประเทศที่คณะปะการนำนายบ้านตีฉันคณะปะกลายรัฐบาลเตรียมที่จะจองสมบัติเนี่ยไปเจอตัวไต้นั่นก็ไม่ใบสำเร็จจะได้ มวยเวงเตียนลูกกระทะคณะปะปัจจุบันกัมพูชีก็อาจไปชมตึ้งนังการุงคู่รุงคือการกรุบกรองอำนาจได้บ่าวมันชลายตอบชีวิตจีเมียนตึ้งนังกองวอร์บอสากุมอันตรายเชียดได้กีจังคืนกัมพูชีเวลเตสดาประชีตปไตยลางเวงนู นายกรัฐมนตรีบัตรองการตำลาเพียบกัมพูชีลูกไปพิเศษเลือกแรงท่าดับเบิลยูการบอชนาทคังมุกฉลองบรรจังพิชันเตะเปิดประกอบระบบมัจจานุวิตตัวตายตัวองการนำนายเนี่ยนายกบายในกลายรัฐบาลสังคมซีเวลรวมเตียงเนี่ยซาดอปอร์มินรวมคณีบังการประปวนบอชนาทมุยมีนสัจจะเพียบกันเนี่ยนายเพียบหรือการตัวเขาตระกูลปุ่มพอดได้อาจที่นี่ยุติทัวร์และตะพอลบอชนาทบ้าน ลูกยุลธากาบอชนาวได้ที่นี่ในเลขันสไรตรำตรายดังยุติทัวมันอาจการลางตีดอราบนาขมียนการที่นี่ปริยกาในยุบายดอยขมียนการกลมเรียมกําไฮสุดประวัติสุดในยุบายมุนกาบอชนาวอมลงปีบอชนาวนังกรอยบอชนาวตีนู ตัวองค์การสังคมสิเวลโดยคณีเธอคณีถ้าองค์การสังคมสิเวลได้ที่ตัวองค์ดำเนินไปเจอประรับเพื่อการดำเนินไปยาวรวมนั่งมีนลมหอเป็นหลิงมีนสุดเป็นหลิงในโครงการฝึกการบอกรุ่นเชื่อเสกการแปะปอนต์ในการบอชนาวจะได้เช่นปลายยากะในการบอชนาวจุ่มวิ่งการบอชนาวสุดนโยบายบอกสกรรมจุนกันนะปะสุดนโยบายบอกรับนั่งกู้ตระบาลหรือกบูตินีบันเยงอาจจับตกทางการบอชนาวมุ่งคือมีน ภิบสมาภิบคณีให้นังเสรีแต่ยังน่ะศาสตราจารย์จิสันยุบายลูกแอมสวรรณราบันพดดอลจิยูบอลท่าดับเบิลกัมเอาอีกาพลับดอระบบดักนวมเวลตระกอัตติตะกาลกาประกูดอำนาจวิจัมบัญนะตรดาลือกันเลงปุจิตปไตได้อาจพดดอลจิมือตกเจ็ดดอลสหกุมจีดนังอันตรายจีดนังเตร่ชุบปราวปีธาประจิตปไตในกัมพูชีจิสตังดาระบบกัมพูชีนูขนงในนี่ลูกปุจุลท่า จิกูลกาชิบาประบอกกัมพูชีกัมพูชีบันเอาสัจจะบันหรือก็ตัวสกอลกรอบคันอันตรายหรือตัวเฮยโดยชนะหอมนุนองการทหารปัจจีจีดนังรถทอมนุนกัมพูชีใจโดยคณีอัมพีสุดมนุนังประชีตปไตย ดำนอสไรตีปีลูกกระทาวิตตอนแต่เนี่ยนโยบายขมายเจ็ดทวีการรวมคณีนังบรรจบในวันปทวกุมกูลขมียนตีบรรจบแต่เตรเจ็บประกวดประเชียงอำนาจตามการไปที่นโยบายดาลปรวดเอาดำไหลเอาเป็นสั้นขณะทวีอยู่ในการประชิดตะปไตยมุ่ยก่อนในจีละเขาในโยบายประชิดตะปไตยที่ใครขังมุก ระบบการปรับปรุงสังคมที่อาจจะประเดิมตามประชิดตะปไตยหรืออาจเวิร์ลเมาส์แบบปัดวัวนั่นเองที่จะกระไดบารมบอกปรวดกรรมเชียบ